修解药，香赞，戒定真香，虔诚修供养，普令闻熏，善根皆增上，香气心光，悉遍满十方，诚感佛慈，家护恒吉祥。南无香云盖菩萨摩诃萨。南无香云盖菩萨摩诃萨，南无香云盖菩萨摩诃萨。一心观礼，娑婆教主九戒导师如来世尊与五浊世八相成道，心大悲，民有情，演慈辩，受法眼，度恶趣，开善门，宣说一行难信之法，当来一切寒灵皆依此法而得度脱，大恩大德，本师释迦牟尼佛。南无本师释迦牟尼佛。南无本师释迦牟尼佛。南无本师释迦牟尼佛。一心观礼，极乐教主因地闻法，即发无上正觉之心，助真实会，是拔勤苦生死之本，弃国捐王，行作沙门，号曰法藏，修菩萨道，于无量劫积值德横，所发殊胜大愿，悉皆圆满成就，名具万德，声闻十方，皆引导师阿弥陀佛。南无阿弥陀佛。南无阿弥陀佛。南无阿弥陀佛。一心观礼，从事西方，去此世界，过十万亿佛土，有佛世界，名曰极乐。法藏成佛，号阿弥陀，名无量寿及无量光，如来应证等觉，十号圆满，安稳住持，具足庄严，威德广大，清净佛土，阿弥陀佛。南无阿弥陀佛。南无阿弥陀佛。南无阿弥陀佛。一心观礼，清净法身，遍一切处，无生无灭，无去无来，非是语言分别之所能知，但以仇怨度生。现在西方极乐世界常极光土，皆因法界众生离娑婆苦，得究竟乐，大慈大悲，阿弥陀佛。南无阿弥陀佛。南无阿弥陀佛。南无阿弥陀佛。一心观礼，圆满报身，所居之处永无众苦诸难恶趣魔恼之名，亦无四时寒暑雨鸣之意，宽广平正，微妙奇丽，超逾十方一切世界，实报庄严净土，阿弥陀佛。南无阿弥陀佛。南无阿弥陀佛。南无阿弥陀佛。一心观礼，寿命无量，光明无量，菩萨弟子声闻天人寿命悉皆无量，国土名字都胜十方，无衰无变，建立常然，殊胜稀有，阿弥陀佛。
南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心观礼，无量寿佛，亦号无量光佛，亦号无边光、无碍光、无等光，亦号智慧光、常照光、清净光、欢喜光、解脱光、安稳光、超日月光、不思议光，光中极尊，佛中之王，阿弥陀佛。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心观礼，无量光寿如来世尊，光明普照十方世界，众生有缘欲思光者，垢灭善生，身意柔软，所有疾苦莫不休止，一切忧恼莫不解脱。如是威神光明，最尊第一，十方诸佛所不能及，阿弥陀佛。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心观礼，极乐世界教主本尊于彼高座，威德巍巍，相好光明，一切境界无不照见，如黄金山出于海面，其中万物悉皆隐蔽，唯见佛光明耀显赫，有无数声闻菩萨恭敬围绕，阿弥陀佛。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心观礼，极乐世界教主本尊，今现在彼为诸有情宣说甚深微妙之法，令得殊胜利益安乐，十方菩萨瞻礼闻法，得蒙受记，称赞供养，阿弥陀佛。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心观礼，佛由心生，心随佛现，心外无境，全佛是心，境外无心，全他即自，弘明正章自性，净土方显为心，感应道交，呼应同时，十万亿城去此不远，心作心事，阿弥陀佛。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心观礼，显密一体，身土不二，称名无异持咒，教主即是本尊，大日遮那同归光寿，华藏密言不离极乐，数穷三际恒遍实虚，阿弥陀佛。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心观礼，六字统摄万法，一门即是普门，全是即理，全妄归真，全性起修，全修在性，广学原未深入，专修即是总持，生生唤醒自己，念念不离本尊，阿弥陀佛。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心观礼，无量光寿是我本觉，起心念佛方明始觉，托彼依正显我自心，实本不离直趋觉路，障耳相为变堕无明，
故知正遍之海，虽入众生心想，极光真境，不涉一切情迹，微妙难思，绝代圆融，阿弥陀佛。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心观礼，万德洪灵，能灭众罪，果能一向专念，自然垢障消除，不但道心纯熟，且可福慧增长。临命终时，圣众现前，慈悲加佑，令心不乱，皆引往生极乐世界。七宝池中花开得见，阿弥陀佛。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心观礼，极乐世界德风花雨，妙香天月，泉池林树，宝网灵禽，色光生香，遍满佛土，成就如是功德庄严，增益有情，殊胜善根，大愿大力，阿弥陀佛。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心观礼，极乐世界黄金地上，宝树行间，莲花池内，宝楼阁中，发菩提心，念佛往生，住正定聚，永不退转，容色微妙，超世稀有，贤同一类，无差别相，悉是清虚之身，无极之体，诸上善人，皆由一向专念阿弥陀佛。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心观礼，极乐世界菩提树下，宝蓝笋边，闻妙法音，获无生忍，受用种种大圣法乐，福慧威德，神通自在，随意所需，应念现前，一生补处诸大菩萨，皆由一向专念阿弥陀佛。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心观礼，极乐世界道场、楼观、讲堂、经舍，诸往生者方便同居，或要说法，或要听法，或现神足，或在虚空，或在平地，随意修习，无不圆满。菩萨圣众皆由一向专念阿弥陀佛。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心观礼，十方世界示现广长舌相，说诚实言，称赞无量寿佛不可思议功德，欲令众生闻彼佛名，发清净心，意念受持，皈依供养，所有善根至心回向，随愿皆生，得不退转，乃至无上正等菩提，恒河沙数诸佛。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心观礼，四维上下称赞本师，于一切世间说此一行难信之法，劝诸有情至心信受，护念十方念佛众生往生净土，恒沙世界一切诸佛。
南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心观礼，经云：当来经灭，佛以慈悯独留此经，止住百岁。欲思经者，随意所愿，皆可得度。是故我今至心顶礼，广大圆满简易直接方便就近，第一稀有难逢法宝，大圣无量寿庄严清净平等觉经。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心观礼，一诚了义，万善同归，凡圣其收，立顿悉披，顿该八教，圆摄五宗，横超三界，净登四土，一生成伴，九品可接，十方诸佛同赞，千经万论共止，宝王三昧，不可思议，微妙法门。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心观礼，弥陀化身，从文思修入三摩地，反文自性成无上道，修菩萨行，往生净土，愿力宏身，普门示现，寻声救苦，随机感复，若有急难恐怖，但自归命，无不解脱，万亿紫金身，观世音菩萨。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心观礼，净宗初祖，以念佛心入无生忍，兜摄六根，净念相继，不假方便，自得心开，入三摩地，思为第一，与观世音现居此界，作大利乐，于念佛众生摄取不舍，令离三途得无上利，无边光智身，大势至菩萨。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心观礼，无量寿如来会上，坐列上首，得为众尊。华严经主万横庄严，化身金刚萨埵，永为密教初祖，不舍因地，遍收玄妙，十大愿王导归极乐，大愿大横普贤菩萨。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心观礼，法王长子，七佛之师，圣妙吉祥，无垢大圣，愿共众生同生极乐，细心一佛，专称名号，急于念中得见弥陀，一行三昧，大智宏身，文殊师利菩萨。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心观礼，灵山会上亲承佛会，授予大圣无量寿经，主以弘扬净土法门。现在都率内院，当来三会龙华，菩提树下，成等正觉，福德无边，弥勒菩萨。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心观礼，
无量寿如来会上设立佛等诸大尊者及贤护等十六正士，贤供尊修普贤大士之德，具足无量行愿，安住一切功德法中诸大菩萨。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心观礼，从上以来，莲宗诸祖即弘宗演教，归向净土，诸大善知识以及本身皈依受戒传法灌顶诸位大师。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心观礼，尽虚空遍法界，常住三宝十方护法菩萨，金刚梵天龙神圣贤等众。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。一心代为生生世世及现在生中父母师长六亲眷属冤亲等众顶礼三宝，求哀忏悔，普代法界众生回向西方极乐世界，同生净土，同圆种智。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。无量寿佛赞：无量寿佛甘露王，威德愿力难量，洪明前称消灾障，化火宅为清凉，菩提心中皆佛光，福慧善根自长，一向专念莫彷徨，勤熏戒定香，信愿行三世资粮，苦海得慈航。南无西方极乐世界大慈大悲大愿大力接引导师阿弥陀佛。南无阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。唯愿天下和顺，日月清明，风雨已时，灾厉不起，国丰民安，兵戈无用，崇德兴仁，勿休礼让，国无盗贼，民无怨枉，强不凌弱，各得其所，并愿以印行功德回向法界一切有情，所有六道四生宿世冤亲，现世业债，贤凭法力悉得解脱，现在者增福延寿，已故者往生净土，同出苦轮，共当绝案。